Hello guys, কালকে রাত্রে একটা আপডেট পাইছি ইউটিউবর, যেন এখন থাকি ইউটিউব আগে যেলা আছিল, যেন 4000 ঘন্টা ওয়াচ টাইম আর 10 million shorts of views, এখন ইতা রুলস নাই। এখন চ্যানেল মনিটাইজ অইতে অইলে আপনার 8000 ঘন্টা ওয়াচ টাইম আর 20 million shorts of views লাগবো। ইউটিউবে কেনে ইটা করছে কইতাম পারতাম না, কুনু আইডিয়া নাই। আইডিয়া নাই, ও কারণে এখন হয়তো ক্রিয়েটার বাড়িতরা, ক্রিয়েটার বেশি বাড়ি গেছইন বা তারার ইটা গাইডলাইন্স মানরা না। যে কুনু কেউ এখন আপনার ইয়ে করতে পারে, চ্যানেল মনিটাইজ করতে পারে। এখন আমি চিন্তা করিয়ার যেন আমার চ্যানেল অলরেডি একবার মনিটাইজ আছিল, ডিমনিটাইজ অই গেছে কুনু এক কারণে, কারণ আমি গ্যাপ লই লইছিলাম। আর ইউটিউবর একটা ক্রাইটেরিয়া আছে যে 6 মাস যেন আপনে ইয়ো ভিডিও যদি দেইন না বা রেগুলার থাকইন না, তে চ্যানেল ডিমনিটাইজ অই যায়। আচ্ছা, ইটা আমার মেইল আইছিল, ইটা, আচ্ছা, ইটা ওলা অইছিল। বর্তমানে আমার চ্যানেল মনিটাইজ অওয়ার তার কাছে। কিন্তু বর্তমানে যে রুলটা ইউটিউবে মানে ইয়ো দিছে, ও নতুন কালকে রাত্রে আমি হঠাৎ আখতাউ দেখিয়ার একটা মেইল আইছে, মেইলো ও ক্রাইটেরিয়া নতুন অ্যাড করছে। তো ইটা কুন দিন থাকি মানে স্টার্ট অইবো, কুন দিন থাকি লাগু অইবো, ওটা আপনারে জানাইয়ার। ইটা আগামী 2027-ও ফেব্রুয়ারির 1 তারিখ থাকি ইটা মানে ক্রাইটেরিয়া লাগু অইবো। ফেব্রুয়ারির 1 তারিখ পরে কেউ আর 4 ঘন্টা, মানে 4 hours watch time, 4000 ঘন্টা, সরি, 4000 ঘন্টা ওয়াচ টাইম আর শর্টসও 10 মিলিয়ন ভিউজ অইলে আপনার চ্যানেল মনিটাইজ অইতো না। আপনার চ্যানেল যদি মনিটাইজ করতে অয়, তে 8000 ঘন্টা ওয়াচ টাইম আর 20 million shorts of views আনলে মনিটাইজ অইবো। আপনাইনতর আতো এখন মাত্র সময় আছে, আমার হিসাব করি যে 6 মাসর লাখান সময় আছে। অউ 6 মাসর ভিতরে আপনে চ্যানেল মনিটাইজ করলে করি লউক্কা, মেহনত করউক্কা, ইউটিউবো চ্যানেল মনিটাইজ করি লউক্কা। যদি আপনে 8000 ঘন্টা ওয়াচ টাইমও যাইন, নতুন চ্যানেল ক্রিয়েট করিয়া দেখিয়ার ইটা বউত টাফ অই যাইবো। আবার কন্টেন্টও দম থাকলে 100 বার অইবো, ইলা কিচ্ছু না, যেন কন্টেন্টও মানে আর পসিবল না, ইলা কিচ্ছু না। মানষর মানে একটা শর্টসও 10-10 million, 20-20 million views আছে। এর লাগি ইটা অসুবিধা নাই। কিন্তু ইউটিউবে এখন রেস্ট্রিকশন, ইউটিউবর সব এখন ইউটিউবে এআই দিয়া মনিটর করে। ইউটিউবো বউত restriction, reuse content অইলে চ্যানেল মনিটাইজ অয় না, আপনার কপিরাইট থাকলে চ্যানেল মনিটাইজ অয় না। ইটা বউত ক্লেম মিউজিক, সামান্য music, copyright music থাকলে অয় না, চ্যানেল মনিটাইজ অয় না। Real authentic content লাগে। ইউটিউব এখন বউত স্ট্রিক্ট অই গেছে, আগর মতো ইউটিউব না। ইউটিউবো যারা আগে পয়সা কামাইছে, কামাইছে, আর এখন সিটিআরও কম, এড মানে এডও পয়সাও কম, সব কিছু মিলাইয়া যেমন কয়টা পারপাসও মানে একবারে পয়সা কম। যেমন কমেডি চ্যানেল অইলে ডলার না কে বরাবর, কুনু মানে পয়সা নাইও, কম আর একবারে। আগে আগর রুলস, প্রথম প্রথম যে সময় রুলস আছিল, 2014, 2015 ই সময় আছিল, অনলি 10,000 মানে ইয়ে করলে, ভিউজ আনিলে, ইলে চ্যানেল মনিটাইজ অই যায়। পয়লা তো মনিটাইজর কুনু সিস্টেম, মানে YouTube channel video ছাড়ছো, ও মনিটাইজ চ্যানেল, আপনে bank account link করবা, এই সেই যেটা ক্রাইটেরিয়া আছে, ও কমপ্লিট করবা, করলে আপনার ইয়ে অই যাইবো, ও আর্নিং স্টার্ট অই যাইবো। কিন্তু বর্তমানে ইউটিউবে এরপরে আনলো 10,000 ভিউজও আপনার ইয়ে করতো, ও চ্যানেল মনিটাইজ করলো, 10,000 ভিউজ আইলো, দেখা ইটা লগে লগে মানষে কইলেন, এরপরে করলো 4000 ঘন্টা, এখন আবার করলো 8000 ঘন্টা, আবার শর্টসও 10 মিলিয়ন থাকি 20 মিলিয়ন, 20 মিলিয়ন 3 মাসর ভিতরে ভিউজ আনতা, ইটা বউত ডিফিকাল্ট। ভিউজ আয় একমাত্র ভাইরাল কুনু ভিডিও গেলে, ভাইরাল ভিডিও হয়তো সবর না যাইতে পারে, সবর ভিডিও 10,000, 20,000, 15,000 শর্টসও ভিউজ আর। তে ইটা করি করি আপনার 3 মাসর ভিতরে 20 মিলিয়ন কিলা আইবো, ইটা আপনাইনতে ভালা জানইন, চিন্তা করউক্কা। তো আমার আপডেট আমি ওগু জানাইয়া দিলাম, কইলাম একটা ভিডিও বানাই, ওটা আপডেট জানাইয়া দিলে নিজরও খারাপ লাগছে। এখন কিতা অইবো কিলা নাই তা কইতাম পারি না, নয়া নয়া ক্রিয়েটর যারা তারা তো এখন আর কিচ্ছু করার নাই। তে দেখা অইবো অন্য ভিডিওত, ভালা থাকো, সুস্থ থাকো, আল্লাহ হাফিজ।